ކޮވިޑް-19އާއެކު މުޅި ގައުމު އަނދަވަޅަކަށް ވެއްޓި، ގައުމުތަކުން ދިޔައީ ވެކްސިނެއް ލިބޭނެ ދުވަހަކަށް އިންތިޒާރު ކުރަމުން. އެއް ރާޅުން ސަލާމަތްވެ އައްސޭރިއަށް ނުދެވެނީސް އަނެއް ރާޅު ގައުމުތަކަށް ބިންދަމުން ދިޔަ ވަގުތުގަވެސް ސައިންސްވެރިން އަތްފުނާ އަޅަމުން ދިޔައީ ލޮލަށް ނުފެންނަ މި ކުޑަ ވައިރަސް ނައްތާލެވޭނެ ގޮތްތަކުގެ ދިރާސާ ކުރަމުން. ނަތީޖާއެއްގެ ގޮތުން ދުނިޔޭގަ މި ބަލި ފެތުރެމުންދާތާ ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ވެކްސިން ތައްޔާރުކޮށް މިވަނީ ބޭނުންކުރަން ފަށާފަ. އެކި ގައުމުތަކުން އެކި ވެކްސިން. ހެދުނު ދިރާސާތަކުން ރަނގަޅު ނަތީޖާއެއް ފެނުނު އެކި ވެކްސިންތައް ގައުމުތަކުން ދަނީ ބޭނުންކުރަމުން. ކޮވިޑް-19އާއެކު މުޅި ދުނިޔެ އަނދަވަޅަކަށް ވެއްޓުނު ދަނޑިވަޅުގަ ދުނިޔެމަތީގެ ސުވަރުގެ ކަމަށް އެންމެން ދެކޭ މި ޖަޒީރާވަންތަ ދިވެހި ރާއްޖެއަށްވެސް މިވަނީ ކޮވިޑްގެ ތިންވަނަ ރާޅު އަރާ ހަމަކޮށްފަ. މި ބަލީގަ 51 ފުރާނަ އަހަރެމެންނާ ވަކިވެގެން ގޮސްފަވާއިރު، 15 ހާހަށްވުރެ ގިނަ މީހުން ބަލިކޮށްލި. ބޮޑެތި ފިޔަވަޅުތަކާއެކު ބަލިޖެހޭ މީހުންގެ އަދަދުތައް ދަށްކޮށްލެވުނަސް، ކިރިޔާވެސް ދުލެއް ދިނުމާއެކު މާބޮޑު ސަމާލުކަމެއް ނުދިނުމުގެ ނަތީޖާއަކީ އަނެއްކާވެސް ކޭސްތައް އިތުރުވުން. ފާއިތުވި ދުވަސްތަކުގެ ހިތި ހަނދާނަކީވެސް އެއީ. ކޮންމެއަކަސް ވެކްސިނަކަށް އެދި އެދި ތިއްބާ މި ރާއްޖެއާ ހަމަޔަށް އަވަށްޓެރި އިންޑިއާއިން 1 ލައްކަ ޑޯޒްގެ ވެކްސިން ދިންއިރު، މުޅި އާބާދީއަށް ބޭނުންވާ ވެކްސިން ހޯދުމުގެ މަސައްކަތް ސަރުކާރުން ދަނީ ކުރަމުން. ކޮވިޑްގެ އާލަމީ ވަބާއިން އާއްމު ހާލަތަށް ރުޖޫއަވުމަށް ވެކްސިންގެ ދައުރު ބޮޑުވާނޭ ކަމަށް ސިއްހީ ހިދުމަތްތެރިން ގަބޫލުކުރޭ. މާޒީއަށް ބަލާއިރު، މި ދިވެހި ރާއްޖެއަކީ ވެސް ވެކްސިންތައް ޖަހައިގެން ބަލިތައް ނައްތާލެވިފައިވާ ގައުމެއް. މާދުރު ނޫން ހަނދާނަކަށް ބަލާލާއިރު، މީގެ 5 މަސް ކުރިން ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ވަނީ ރާއްޖެއަކީ ރުބެއްލާ ނައްތާލެވިފައިވާ ގައުމެއް ކަމަށް ކަނޑައަޅާ ސެޓްފިކެޓް ވެސް ދީފަ. މާޒީގެ މި ވާހަކަތައް ވެސް ހަނދާން މިކޮށްލީ ސަބަބެއް ނެތިއެއް ނޫން. މީގެ 10 ދުވަހެއްހާ ކުރިން ކޮވިޑްގެ ވެކްސިން ރާއްޖެއަށް ގެނައުމާއެކު، ވެކްސިނާ ގުޅިގެން ތަފާތު އެތައް ވާހަކަތަކެއް ސިޔާސީ މީހުންގެ މެދުގަވެސް ދެއްކުން ވަނީ އިތުރުވެފަ. ވެކްސިނަށްވުރެ ބޮޑަށް އެ ގެނައި ގައުމުގެ މައްސަލަ ފެންމަތިކޮށް، މި ދައްކަމުންދާ ވާހަކަތަކަށް ދޭ ރައްދާއެކު، މި ސިޔާސީ ވެރިން އަނެއްކާވެސް ކުރިމަތިކޮށްލަނީ ސުވާލެއް. އެއީ ވެކްސިންގެ ވާހަކަ ދެއްކޭނީ ހަމައެކަނި ސައިންޓިސްޓުންނަށްތޯ؟ ކޮންމެއަކަސް މި ސުވާލުގެ ޖަވާބު ދޭކަށް އަޅުގަނޑު ނެތިން. މި ބާއްވާ ޕްރެސްތަކުގަ ޑޮކްޓަރުންގެ ޓީމުން ވެކްސިނާ ގުޅިގެން ރައްޔިތުންގެ ހިތުގަ އުފެދޭ ސުވާލުތަކުގެ ޖަވާބު އެދަނީ ދެމުން. އިންޑިއާގެ ސީރަމް އިންސްޓިޓިއުޓްގަ މި އުފައްދަމުންދާ ކޮވިޝީލްޑް ވެކްސިނަކީ އިނގިރޭސިވިލާތުގެ އޮކްސްފޯޑް ޔުނިވާސިޓީއާ އެސްޓްރަޒެނިކާ ކުންފުނީގެ ދިރާސާގެ މައްޗަށް ބަލާ އުފައްދަމުން އަންނަ ވެކްސިނެއް. މި ވެކްސިން ބޭނުންކުރުމުގެ ހުއްދަ ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީން ދީފައިވާއިރު، އެ ހުއްދަ ދިނީ ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާގެ މިންގަނޑުތަކަށް ވެސް ފެތޭތޯ ބެލުމަށްފަހު. އާދައިގެ ފްރިޖްތަކުގަ ވެސް ރައްކާކޮށްފަ ބެހެއްޓޭ މި ވެކްސިނަށް ބަލާއިރު، ވެކްސިން ޖެހުމުން ސައިޑް އެފެކްޓްސްތަކެއް ވެސް ފެނިގެން ހިނގައިދާނެ. އޭގެ ތެރޭގަ އިންޖެކްޝަން ޖެހި ތަނުގަ ގަނޑުލާ، ތަދުވެ، ރަތްވެ، ހިރުވާ، ދުޅަވެ، ނޫފައިގަތުން ފަދަ ކަންކަން ހިމެނޭ. އަދި ހުން އައުން، ވަރުބަލިވުން، ބޮލުގަ ރިއްސުން، މޭނުބައިކުރުން، ހުޅުހުޅުގަ ނުވަތަ ގައިގެ މަސްތަކުގަ ރިއްސުމަކީ ވެސް ދިމާވެދާނެ ކަންކަން. ނަމަވެސް ވެކްސިން ޖެހުމުގެ ސަބަބުން ހަށިގަނޑުން ފެންނަ އަލާމާތްތަކަކީ ވައިރަހާ ދެކޮޅަށް ހަށިގަނޑު ރައްކާތެރިކުރުމަށް ދިފާއީ ނިޒާމު މަސައްކަތްކުރާކަމުގެ އަލާމާތްތަކެއް. މި އަލާމާތްތައް ދެތިން ދުވަހުގެ ތެރޭގަ ފިލާ ރަނގަޅުވާނެ. މި ސައިޑް އިފެކްޓްސްތަކުގެ ވާހަކަވެސް ހަނދާންކޮށްލަން ޖެހޭ ކަމަކީ މިއީ ހަމައެކަނި ކޮވިޝީލްޑް ވެކްސިން ވެގެން ދިމާވާ ކަމެއް ނޫންކަން. ކޮންމެ ވެކްސިނަކީ ވެސް އޭގެ ޒާތުގަ މިފަދަ ސައިޑް އިފެކްޓްސްތައް ފެންނަ ވެކްސިނެއް ކަމަށް ޑޮކްޓަރުން ބުނޭ. އަނެއްކޮޅުން މީގެ ކުރިން ދުނިޔޭގެ ވެކްސިން ތައްޔާރު ކުރުމަށް 10 ވަރަކަށް އަހަރު ހޭދަވެފައިވާއިރު، މި ވެކްސިނަށް މިހާ ދުވަސް ނުނެގުމުން ވެސް ސުވާލު ކުރޭ. އެކަމަކު އެއް އަހަރުން ވެސް ޓްރަޔަލްގެ ހުރިހާ ކަމެއް ފުރިހަމަ ކުރި. ކޮންމެއަކަސް ވެކްސިން ނުޖެހުމަށް ބާރުއަޅާ ވާހަކަ ދައްކަމުން އަންނައިރު، ގައުމުތަކުގެ ރައްޔިތުންގެ ސިއްހަތާ ގުޅިފައިވާ ގައުމީ މި ބޮޑު މައްސަލައިގަ އެންމެން އެއް އެލަކަށް އަރައިގެން މަސައްކަތް ކުރަން ޖެހޭ. ސިޔާސީ ކަންކަން ހާސިލު ކުރުމަށް ގައުމުގެ ރައްޔިތުންގެ ސިއްހަތު ބިރުވެރިކަމަށް ވައްޓާލަން ހެޔޮވެސް ނުވާނެ. ސިއްހީ ހިދުމަތްތެރިން ވެކްސިން ޖަހަން ބޭނުންވެފަ ތިބިއިރު، ހަމަ ގައިމުވެސް އެ ވެކްސިނަށް އިތުބާރު ނުކުރެވޭނަމަ، އެމީހުން އަމިއްލަ ފުރާނަ ނުރައްކަލަކަށް ވައްޓާލަން ވެކްސިނެއް ނުޖަހާނެ. އަދި ވެކްސިން ޖަހަން ބާރުއަޅާ ވާހަކަވެސް ނުދައްކާނެ.